ពីណាជាបាត់មែនអញ្ចឹងជាវ័យដែលយើងបារម្ភបបាក់ជាមួយនឹងគាត់កំពុងបាទបាទគាត់កំពុង FC ក៏ដឹងថាសានជីអត់ដែរយកហាយ៉ាប់សាមលេខយ៉ាបាទអត់ដែរឃើញលេខអត់ដែរឃើញលេខតាសាស៊ីនគាត់ឆានដល់លេខ Maxman Late Game ឬក៏អាចជួនកាលដូចគ្រាប់ឃើញគាត់ perform ព្រូទៅហីបាទអត់ដឹងដែរតែប៉ុន្តែគាត់ perform តា Carry Cloud សេអនគាត់អត់ខ្វល់គាត់អាចលេងបានលេងបានគ្រប់ទាំងអស់ជួនបបាក់បាទកន្លែងហ្នឹងចាយើងក៏អាចកន្លែងទៅមើលជាមួយនឹងការបែររបស់ Cloud Cloud Academy ដូចគ្នាបាទអូឥឡូវគេក៏គាត់អាចនឹងបែរ Cloud មួយដើម្បីចង់ដឹងថាយូប្លុតសាច់ជីលេងបានហើយគេខ្លះបាទហើយនឹងមួយទៀតបើសិនជាបែនចំចំណុចខ្លាំងរបស់សាច់ជីនេះគ្នាគាត់ធ្លាប់ចាញ់ Carry ម្ដងហើយដែលពេលដៃខ្លីបុកអត់ចូល Atlas អញ្ចឹងពេលហ្នឹងសមាជិក Fan Club អាចនឹង Pick Atlas មួយទៀតឲ្យចូល Head ទៅតែងឬមួយក៏គាត់នឹងចូល Head តែងដដែលទៅហើយគាត់ Pick Solo Land មួយទៀតមកចូល Head នឹង Lock Carry គាត់អូបែនចំតែងវ៉ាវគាត់ Cloud ឲ្យលេងតែម្ដងអញ្ចឹងប្រហែលជាហ្គេមនេះអាចនឹង New Blood Academy គាត់នឹង pick ជាមួយនឹង Hero Cloud ឬក៏យ៉ាងណាប៉ុន្តែអ្វីដែលខ្ញុំបានមើលឃើញគឺ Sicilian គាត់សម្រេចចិត្ត ban ជាមួយនឹង Hero Max Support របស់គេដោយសារតែគេអត់មានទេតិចផងទៅ pick Cloud បាទតិចផង Cloud pick Cloud អឺកន្លែងនេះខ្ញុំគិតថាដូចជាអត់ទេបាទដោយសារតែដៃដែលលេង Cloud គឺអត់ឃើញថាមានណាគេលេង Cloud បន្ទាប់ពី Zion ទេបាទបើ New Blood មានបាទញូប្លាតអាចមានអ្នកលេងប្លាតស្លាប់លេងបាទ exhausted គាត់អាចទៅលេង maxman បានប៉ុន្តែយើងកលេចទៅមើល fan club legend អ្នកដែលលេង maxman គឺមានតែ zion មួយបាទបាទអញ្ចឹងគឺគាត់អាច pick cloud បានដែរបាទបាទអូបាទទោះបីជាមានការ ban ជាមួយនឹង sicilian ក៏ដោយក៏គាត់អាច pick ជាមួយនឹង hero fasa ផងបានដែរ fan club បាទយ៉ាងមិនដែរត្រាស់របស់គាត់គឺពិតជា surprise របស់យើងមែនតើបាទអញ្ចឹង fasa នឹងជា hero damage ដ៏ច្រើននៅ early សម្រាប់គាត់នៅក្នុងការជួយ damage នៅក្នុង team fight ដូចគ្នាហើយនឹងមាន Faramai ក៏ log game ទៅដល់ late game ផងដែរបាទចាយើងឃើញថាអូបើសិនជាគេ pick Tiger Real តិចពិបាកកិច្ចពី fasa ទៅបាទដោយសារតែនេះអស់ជំរើសអស់តែងអាលីបាទ Tiger Real គាត់អាច counter ជាមួយនឹង Jaw Head បានអញ្ចឹងប៉ុន្តែក៏គាត់ពិបាកនឹងកិច្ចជាមួយនឹង hero ដូចជាបាទ fasa ក៏ដូចជា hero Faramai ដែរ Faramai ពេលណាដែលគាត់ចាប់ skill ជាប់ទៅក្នុងវងហ្នឹងបើយើងតិចអត់តាន់ពីវងហ្នឹងទេគឺវាទាញចូលមកខ្លួនវិញទាញចូលមកខ្លួនវិញបាទអញ្ចឹងគឺខាតអូ Ranger Wow ជាមួយនឹងការ pick របស់ New Blood Academy ដូចគ្នាផងដែរ Fan Club គាត់តែសង្កត់មើលជាមួយនឹងថាមុខបន្តិចតែប៉ុណ្ណោះគាត់មាន idea នៅក្នុងការយកថាមុខហ្នឹងឬក៏យ៉ាងណាបាទឬក៏ hero អីបាទអូបើសិនជា Khaled គឺអូយក្រេនជឺមានតែមួយលោតទេពេលហ្នឹងអញ្ចឹងលោតផតប្រឡែងក្រេនជឺឲ្យក្លេតវាយ free តែម្ដង free តែម្ដងជាមួយនឹងការលេងខាលិតអាចបាទជាមួយនឹងការលេងខាលិតរបស់ Sion Secret ទៅបាទចាអូ Benetta សល់បាទសល់គឺ Benetta 100% បាទសម្រាប់ការលេងរបស់ក្រុម Fan Club Legend ដូចគ្នាអូយហ្គេមនេះគឺជាហ្គេមដែលតានតឹងសម្រាប់ពួកគាត់ខ្លាំងមែនតើអ្វីដែលក្រុម New Blood ជួបគឺតារាដែលគាត់មិនអាចបបែកបានបាទ Faramai បាទចឹងថាមកស្ប៉ែឡងអូគាត់និយាយគ្នាអេអត់មានតែគេនៅកដោវងណាបើយកខាលិតខាលិតលោតទៅវាយក្រេនជឺផតអត់មានអ្នកធ្វើថែកបាទឲ្យកដោវងទេបាទចឹងណាណាវិញគាត់គាត់ថាតែងនឹងលាក់ឲ្យអីចឹងទុកខាលិតកដោវងចោលទៅបាទជាមួយនឹងត្រាស់របស់គាត់ផងដែរបាទចឹងផារ៉ាហ្គនមានយោបល់យ៉ាងម៉េចដែរចំពោះត្រាស់របស់គាត់នៅក្នុងហ្គេមមួយនេះឃើញថាហ្គេមនេះមិញខ្ញុំដឹងថាគាត់អង្គតែអត់យកខាលិតទេបើខាលិតយកមកដូចយកឲ្យក្រេនជឺវាយបាទពេលណាតែគាត់ស្រុកតិចចូលខ្សាច់ទៅគឺក្រេនជឺបាញ់ហ្វ្រីអូហ្នឹងអញ្ចឹងគាត់អាចយកអញ្ចឹងគាត់យកថាមោះមកបោកចូលវាយគាត់អាចដកវិញបានដកវាយហើយគាត់អាចថែងបានបើវិញចិនវាយយកតែម្ដងបាទអូហេរ៉ូគាត់ហេរ៉ូរបស់ហ្វារ៉ាមីទៅការហេរ៉ូណាដែលវាយបាទអញ្ចឹងថាមោះគឺត្រូវពេលណាដែលដាក់ភ្នោគាត់វាយក្នុងភ្នោយកតែម្ដងបាទលេងអញ្ចឹងកំបោមួយគ្នាយើងកំបោមួយគ្នាបាទអញ្ចឹងសម្រាប់ផារ៉ាហ្គនមានដឹងថាក្រេនជឺគេនឹះឬក៏គេបើសឬក៏គេអីបានគាត់ពីក្រេនជឺបាទចំពោះក្រេនជឺគឺអត់តាន់កែវាបាទវានៅចង់និយាយថាវានៅអាចលេងបានវាមិន OP ពេកក៏វាមិនអន់ពេកបាទបាទបាទចឹងមិញខ្ញុំគឺថាជំរឿសរបស់ក្រុម New Blood Academy ព្រូណូនៅយើងដឹងថាព្រូណូបើប៉ុន្តែគាត់អត់យកព្រូណូគាត់យកក្រេនជឺតែយើងដឹងថាបើសិនជំរឿសមាន2ព្រូណូគេបើសយើងគួរតែអាចយកព្រូណូភាគច្រើនជាងក្រេនជឺខណៈពេលដែលគាត់អត់ប្រមលេង Cloud ទេគាត់ចង់លេង Maxman បែបដែលអាចវាយពី Early Game បានព្រោះ Game មុនហ្នឹងគាត់លេង Max លេង Late Game ជាមួយនឹង Fan Club ច្រើនណាស់គាត់ថា Game នេះ Late Game គាត់មានវាសនាដែរគាត់លេង Hero Late Game ឃើញថាគេក្លុកគាត់ខ្លាំងដូច Cloud មិញគឺគេឡប់គាត់ហើយអញ្ចឹងគាត់យកហ្នឹងណាដែលអាចវាយខ្លួនតែបាត់ Early ដែរបាទ
ซนจีไม่ลังชอบสัญญาซื้อเนื้อเลิกมาบอกก่อนแต่เดี๋ยวเราก่อนต้องชุ่มฮะได้เราเก็บมากระหล่อมยำเราเคี้ยวยำเราย้อนบานซียอดบานรถสกีตปีบอกคลาดช่วยได้เฮโร่ยำรถรูดนาเต้จังทวยก่อนประมาณเล่นแกมบ้านมันจังก็สกีตยอมาร์คสแมนได้ไวเออร์ลีแกบ้านจังก็ท่าบาสเซนจีก่อนยอมาตามพัชยังอันพิกบรูโน่มาได้ยับดังมูลไฮแท้ได้บานก่อนพิกบรูโน่บายพิกได้เจอไอจุ่มดูบรูโน่ไปบ่ใจเตี้ยทวยการฟาร์มบ่การสโลว์เมนเทนขณะไปได้ซีออนมาจับการซีบ่ฟีบัตเตอร์ไฮจ้ามันนี่เคยแทนโอ้ชอเฮดกอดกับบ้านโชว์มาอินเวสต์ช่วยหนึ่งบ่บักเกอร์ได้ขึ้นเป็นตาบ้านสำหรับนิตเต้ดอยกรังเชอร์คือกอดในแต่ตัวบ้านช่วยหนึ่งเรดบ่แต่ได้แต่ไปนี้ก็มีจิตตึกเอฟซีดิฉีกอดเล่นกระได้กอดช่องอินเวสต์บ่เกอร์ละหดดิฉีเออร์ลีนจ้าโตโตถึงไม่ได้เกมเมนอารามท่าเอ๊ะไฟจังเกิดออฟแลนด์มั้ยแต่ไปมาตกบ่าบ่ารอเมนเทนช่วยหนึ่งการชดรอในกลางน้องแมปโมบายชดในข้อขณีแต่มวยจะเพี้ยนหนึ่งการสั่งการที่ไอเกมันจ้าโอ้คือจอแฮตกับบ้านเบอร์จมูกบ้านไทเกอร์ใช่ไปนั่นจอแฮตเฮ่มากที่ไทเกอร์โจกกว่าเลยบ้านจังแกไม่ได้สมัครจากยูบลัดเอาไว้ในกอดจังเคยคือบริษัทกอดเลบานออสตราเวเลียมหนึ่งจูนติตะการทีมไฟมวยในกอดซ้ำมาชมูตักติบางคนไม่แต่จังก้อนบอลตะกันเลยเคยจนสละจับโจมาหายฟลิกเตอร์สบยอมบอกบ้านจังแกหนึ่งเมื่อตอนนั้นไปได้ใจมีสมัยนั้นเฮ้ยไปนั่งเนี่ยอัพฟรีไฟอันนี้มินการสรุปสรุปของแดนคือดันกันออกแต่มาดองใช้ชมเบอร์ทางด้านนี้โบบันดีกัดมาได้เต็มใช่บ้าลิกเกอร์จมูกอันแมสกิลบ้าจมูกกัดอันมินกระปัดนั่งไงกระปัดนั่งมาสักจุดจะควบไปกู้คือหลอกผมประจำโอ้บ้ากับสิสิตายบุยฟรีก็เจอการขนมกาไว้ย่อดาวพังได้ช่วยบัตเตอร์ตราหรือบล็อกร่มยุบระดับคาร์บีมือตั้งอันไวเออร์ลิกามันจมูกนั่งเฮโร่กระไรเจอแต่ปรากฏอันตอนไวใจนิกเนียบันไปอันที่เมตาเซชูเกเดอร์ในซาตากระไรเจอได้รับภาริกรบานใหญ่คือมันตอนเบอร์หรือกันเซ็งเดนเตตุกต่อตายมาตายยังมีรับไฮโร่นั่งสตูดิเมตินั่งขัดบ่ายยังมีจมูกนั่งการฮอตช่วยดับบอลแต่ดองดิเมตบักระไรเจอสตูตามชื่อในซาตจมูกนั่งสเปลล์ฮอตไวเล่งเล่งตีกอมดาวแอนทูอันที่เมตไวบานมาเคลียร์ติดไปซีเคลตีสตูตามมันไอ้รถรวยนั่งเตะตัดเล็กตัดบันเตอร์ไฮเบอร์บันไดมันก็ตัดกับทูบานรอเหมือนเดิมป่ะจ้าเคยแทร์เติบแต่โชว์มาใต้บรรดาบรรดาเออร์ลี่เกมนี้ทัวร์ไอแคนทีมฟันคลับลีชันประตูบ้านชมวยหนังบุญเคียร์ในขนมได้บาดเตะหายจังยืนก่อสังคมแทร์แข่งอันบีก็กวาดชีมทัวร์บ้านออเดียเคียร์ในขนมเกมนี้จ้าอะไรนี่คือแทมิงการอ๋อชอยบอริงครูนประตายยืนกันเลยแต่เมื่อชมวยหนังฟันคลับลีชันนั่งแต่ชีเยี่ยมอินเวสชมวยหนังบลูบาร์บักเก็ตพังได้จ้าว้าวบักเก็ตที่บ้านที่ยอดพาร์กอนบ้านประตายก่อนเอาไปตีเลยบ้านคือยืนเทอร์ไม่คือต้องไปเอากดขาดไปเลยบ้านขาดไปสโลว์ดาวน์การฟาวล์แบบกอดจิบเซ่ในซาตาตราแบบฟันคลับเฮียงเมียรอมทางกอดอัดตุนเรียนไวไปนั่งบานในเขียงบางใต้ช่วยยิงเหตุการณ์เกิดบ่อยยิงฟังเราจันนอมกี้บาร์บี้ใช่ยังแต่คือก้อนนอมกทำตามอันปิ่นตีกอดไปบานบุญเคียตายมาโดนใช่จังเคยทางโกลก็กำลังเลื่อนด้วยขี้ก่อนแต่เกมนี้วิ่งตบแต่ชีเออร์ลี่เกมเองจังดูชีอัดตอนเซอร์ปุ๊บปั๊บสำหรับปุ๊บกอดเด้ใช่อ่าอ๋อบ่าครั้งเลิกก็เบอร์เตอร์ชิบูนังทามูสกิสรูดาวชิบูนังเด็ดขึ้นได้บ็อกโจตัวไวดาวปอมแต่บอลไอรอนติจัดจุ่มฟรีชิบูนังคอมโบจัดจุ่มฟรีดาวออร์บอกก่อนในคลีร์แต่เพี้ยนไปแห่แต่ได้ครั้งปอมเป็นปีเนี่ยการชิบูนังย้อนเติมไฟต่อบ่แต่เกย์ก็ถอยโจปอมบานสำหรับเด็กเนี่ยใช่เกมนี้ไอหนึ่งชื่อเกมมวยได้ตั้งสำหรับยูบลัดได้คือมีเทียร์เฮาเอทีเอฟลงโจแต่ต้องบ่แต่เฮาบ่าไปได้ยัยเต้คือกวดนั่นแต่ชื่อยังเป็นแวดชมวยนางเบอร์บอกเกดิคเนียบ้าโอ้เมื่อเต้ดิจิผมบ้าเหมือนแตนชาขวานตามเหมือนนี่คือกวดอังเมนอากาศแต่ดาวชมวยนางเคลบานมาวันดิคเนียบ้าจังก็เงี้ยแต่การกาบกวดบอยยืมพองได้ที่แค่นี้คือปัจจัยสปายเหมือนแตนบ้านบ้านพารากอนที่เป็น professional player นางเชียสตรีมเมอร์มีปัจจัยไปเพียบครามเหมือนแตนในขนมยีซ่าเมื่อบาริจันมาช่วยในขนมการทันทีไปบ้าในขนมกาบกวดบอยยืมปัจจัยพิเศษเหมือนแตนบ้าพารากอนก็ท่าเกมนี้อยู่ปลอดนั่นเป็นพิกเรนเจอร์ชมาร์คสแมนเออร์ลี่เกมตระกัดบ่ามันได้กระทั่งก่อนอันไวเออร์ลี่บ้านนั้นมือเปิดได้เก็บบรรทอกกระล็อกประกอบชูกรอบเลี้ยงก่อนเราจังบ่าจะเติร์ดประสบการณ์มาร์คแมนเซ็งกับบ่าประต้าสำหรับแรงเจอมืออัลเฟอร์กับบ่าตาตะกอนสกิลบ่าเซ็งที่ติดหน้าเป็นบ่าให้น้ำมวยเฮโร่ต้องไต่เวทแรงเจอมันได้มีรอบดีไม่ก็สเตอร์หรือมือก็กระวัดสเตอร์เออร์ลี่เกมจังอันไปเซ็งกับมาร์คแมนเซ็งบ่าเซ็งที่การเซ็งบ่าบ่าก่อนอันก่อนสกิลบ่าบ่าแต่มีการจะชมก็ในแต่มันนายสู้ช่วยคีรบกวดบานเต้ exhausted ไว้มวยตัวหนึ่งบุญแต่มันบางแค่นั้นเต้คือในการบุญเนี่ยช่วยในการเล่นบอลฟันกระเบื้องบาสไตเนี่ยโจมเอาแต่สังคมตัวดักกู้อัตราเต้ในซาตาเซจิไม่ใช่ง่ายเหมือนเดิมแต่เซจิไอ้หนึ่งมาสมัยดัลโอไบเอลเป็นบันมาเลเลียสกี้มาได้บานเขียนมาได้นี่คือชุดสมัยดังโดยวิสาชวนทองตั้งปีโอ้ในซาสมัยคือในซาตาเซจิไม่ได้แต่บันนอซีไม่ได้ไหม
บ่าอามิสไมค์ครูดอนบัดหายดิจิการ์ซานักลงการกิจกรรมดาปัญญาตะไคร่ระบาดเซนจีในตึกติดกรามห้องระบาดจีโดจะชมการเมโรดิเมกไว้เด้ไว้กับฟรีตัวเป็นดิจิการ์บังแต่ละสกิลตัวเป็นดิจิการ์ไปโอ้โหวิเคราะห์ช่วยนักเกอร์ต้อนได้ดอลล์บอกตีได้จิตแตกจำเรียกแต่บัดดอตาก็มาช่วยสตาร์บัคกิจกรรมไทยมาได้บานดาว้าวขมวดรอบบานมีน้องเต้บ้าว้าวเอาไว้เดี๋ยวจำไลค์กันเต้เนี่ยเครียดมายุ่งกับทางข้างในบ้านไหนบ่าอาจจะเป็นใครไม่เตี้ยบานมาเคี้ยวปองแต่โดนไปตักมาตุ้งจุดกระโดดตุ้งไว้ตอนอากาศบนตุ้งได้กับลองพอดเตอร์ชิมวยในกากับมาสกี้ไทยมาได้ปอกมาอาจจะเป็นได้กินปองแต่แต่มาได้สี่บานเงี้ยเงี้ยนุ่นเต้บ่าใช่อะไรนี่เคยทางเกมนี่ฟันคลับลีชันกับบันดาสัมผัสมาแข่งยูบลัดอะคาเดมี่โดยคณีทัวร์ปุ๊กควอตปุ๊บบันในโครงการตบชุมนุมเออร์ลี่เกมนี่พลังเหมือนแตนโดยเชคไคน์เวดด์โดยคณีจังยังมีแต่ชามเมอร์นักไปได้เล่นเกมท่าตายูบลัดอะคาเดมี่อันยังไว้เก็บบันวิ่งดีกว่าอย่างน่ะบ่าพอแต่ตอนนี้ยังอันก็ร้อนทางตราการตะเล็ดอันการตะทอมสำหรับฟันคลับลีชันใช่จะเล่นเกมปุ๊บบันบ่าภาษาแต่ยืนซิดออนเกรงเชิดนั่นเล่นเกมยี่ต่อไปที่ยมบันไม่ตกเหมือนนั่งจังยมกระทานเอาไปแต่เมียนฟาซาไทยกระเรือกู้นึกไปแต่กวาดชับเก๊กกบมาได้โปรดิซาตะเก้งไอ้สูนักทำการตะเลาะติดแม่ดอกกว่าเหมือนเต็มบ่าบอกบอกอาทำไมไทยปีใบฟองได้ตียังไม่ได้ชิมวยนักการโชว์ใบใบมินดีกับพี่บักเขียวบันแต่เอ็ดอัมทะลุสเปมเล่นๆในสายเราควาดการสเปมเกมการเฉลี่ยบ่าจังยานาวิญญาณพจน์ชงอลชิมวยนักเกมมิงคลาสซอลก็จังเปอร์ฟอร์มแม็กซ์แมนเล่นเกมก็จังเปอร์ฟอร์มเออร์ลี่ฮาวิรุตแต่ชงอลเป็นตะกอนมันยอมบรูโน่แต่ชิมวยเกรเชอร์ฮาวายซีเคิร์นบอลไปลองไว้หมดตัวนักบุญยอมกายบัตรมาเล่นตัวซีเคิร์นเช็คเลยตัวซีเคิร์นตาลิกนัดที่บนเกมบอลจังเล่นเดียอันนั้นตึกปีจบเคลียร์บังการไงแค่ชั้นด้วยนั่นตึกไงแค่ชั้นเลยเหมือนคลิปของนายแต่เบลโอ้ใครออสตาเวียมตัวสู้บนรวยพองแต่ซาตาสกิร์ตแอนใครจังสิงแดงมวยก็จีตีมาแต่ปีบาซีมันแต่นซาจีตีนจีโตบังตบลุชิงเตี้ยกองนักไหลนักหลุดตายจ้านะมาวู้โอ้ยไปได้ยมเคินชมวยนังสกีบอลพาสานไปได้กวาดตะเลาะอัลติเมทกวาดคือปัจจิกุยคลายเหมือนแตนโพเดซาแต่พวกไอ้แข้งไทยเกลียกวาดซึ่งแต่ผบะในขนมคาชับเกย์เหมือนแตนไปได้ชับเกย์คืออันพวกไอ้ขลุ่นไอ้เฟลด์ลูกนี้ด้วยชิมเหมือนยังจังเย้ป่ะจังดักติบใบกับการในขนมปังไทยยูปตาตะคาร์ดบีนั่งตะไบดักติบใบชิมวยนังฟันคลับในฉันได้เต้ป่ะบ่าจำเบอร์ต่างอ่ะคนนี้ตักตายชายบ้านสมัยเราสำคัญแต่เพียบซีบ้านจีโต้ซีจีโต้สมัยบ้านมันต้องได้ซีจีโต้บ้านในเขตบางแต่เป็นไฟที่แน่เต้ในซาตานี่ในการขนมมันได้สู้รุ่ยคือซัสติดมวยโดนหนึ่งมวยเอ็ดอัมในการขนมกระพุ้งตะบักมันโตตะเตะก่อไปหนึ่งกอบสลิมเต้นยอดดาบ้าก็ให้ซาชิมได้ได้โอ้ยฟาร์มายฮาร์ไวบ้านจ้านี่ก็จะเอาการมวยได้ยินเสียงซีนมีเอาการขนมการตะดางฟันชุมนุมกระทอโดยคณีให้ยังกับไอ้กระไรเตมือชุมนุมนังโกลชุมนุมนังทาร์เรตชุมนุมนังคิลฟันคลับลีเจนนัวมุกสเตอร์แต่เด็กออกมาได้เฮลจ้ะบ่าตายังเคยฟันคลับลีเจนชนะชื่อไอ้ในขนมการประกวดแคมป์จิการ์ลาแมนได้หรือเต้โอ้ยเต้ยังขอดามแม่ซะด้วยนะแต่ไว้ยังเคยคือกดนัวมุกชันคลังเหมือนแตนจ้ะบ่าการงอกการบ่างอกการแต่พาร์กอนตาเลยชงอะไรฮะได้ก่อนอัดยอบรุนโนแต่มายอกระเชอร์ไว้แต่ยังเคยทางกระเชอร์ได้พาร์กอนยังได้ไว้บันชื่อบันแต่ผ่านนึงด้วยยี่ตื้อชื่อตรงกับแบบมวยอัดมาช่วยที่มันช่วยนะแต่ก่อนเล่นแกงแล้วยังกินปลาปกติโอ้ขนาดบ่าสามประเด็นบ่าเจ้าบาลิงลิกควรจะยอบรุนโนเนี่ยบรุนโนชื่อได้บ่าบ่าอ่านบ่าการเทคนิคบกอดบ่าอย่าดังได้สำรำสำคัญการจับตักไต่ระบบฟันกลับก่อนดังแพ้ซาจิบะเล็กฮิโรซาซินจังแกเล็กตราเอลีช่วยก่อนต่อยอซาซินแบบนี้หลายนี่คือผมอัดมินฮิโรนาได้ปะปะโตโตหลับบ้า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 ตีฟรีสเปซชูริฟายไฮเซียติดยังไอ้กระไรแต่เมื่อช่วยนังโกลคอกเนสเตอร์แต่ดับเคบัตเตอร์ไฮเรียงฟันคลับลิเชตช่วยนังยูบลัดอะแคเดมีพองได้จ้าโอ้อัลติเมทบอกควาซาก็ชื่อดึกเนียแบบนี้ก็ทางลอตตี้มวยสมาชิกยุบหลัดนั่งตัวไว้ชิมวยนั่งฟันคลับเลชันได้หรือเดิมไอ้เต้ก็อัดอัดแบบนี้ประตามาแบบนี้ก็คือก็อัดตัวไว้เด้โดยสารแต่ก็สักจะตบเตะวันโผล่ทางตระเวนก็คืออ่าลิงไงจังบัสันเชียร์ถ้วยได้ทีวันนี้เตี้ยคือจอบของเกมนั่งบ้าเชียร์สตรีทาวเวอร์ปกปักโป่งจะสำหรับพานร้อนก็ทางก็ตัวไว้ได้หรือเต้บ้าโดยสารลอตตี้มวยอันหนึ่งถ้วยกระดมยุบหลัดราคาเดิมจังเกมไม่ได้มาหรอกลอตตี้มวยนี่ก็ได้ไฟบ้านบัสันชนะสนามก่อนขึ้นแบบขึ้นแบบทางเกย์จะประทายบาบาเมืองอาทิตย์แบบตะบองบาบาน่าเตอร์อาจไปตายปะนะโอ้โอ้ก่อนขึ้นตามตายถึงก่อนบาซึ่งพี่รอยใจจระ
จะรวมสักไลฟ์สำหรับการสปายเตอร์กระไรใบมินิทำมาแบบไปได้สมาชิกฟันคลับเจ็ดขอบุญการบอสไลน์บอพาร์ตอนนี้เดียวจะเปิดมีรูปแบบนี้การล้างได้เต้ดูบนทางการสปายเจ็ดตบเอาล็อตที่มวยตะเกียบคือเปรียบโดยจีเอาไอ้กี้มันยังสงสารยังฟรีแหมยังเมื่อล็อตที่มวยพวกคนต่างได้เต้นี่ชื่อสมนัวให้สมาชิกยูบลัสซาตะใบเนี่ยจำเป็นได้ล็อตกระปุกแต่การได้แข่งตายโซโลคิลแต่เลือล็อตแต่น้องจะเป็นการเล่นบอสีออนแล้วก็ขนมซีแคทฮอตซีชมวยเซกเรตแอนทายปุ่นใบตัวหนึ่งมวยมันอาจจะจ่อหนึ่งเต้บาจีโต้ล็อกดอกขนมปอมได้แข่งตายซีเกรตแอนคายแอสโตซีออนฮัตได้จะเป็นจับการไว้ชมหนึ่งล็อตได้เนี่ยบาใช่ยัยเตอร์บอสันจีกอดบ้านลอตตีมวยนิสโรเป้ได้เกย์กับปงแต่ดักเอามาเนี่ยปีเนี่ยอันนั้นคือเชียร์การมวยเดอะทอมสำหรับแฟนคลับลีเจนในขนมการตัดดามใช้จำเนียนในขนมเนตีตีดับปีดับใบหนึ่งมงใช่บาบีกระทำลอตตีมวยสมาชิกยูฟ่าลาคาเดมิทุบชอบได้หรือเต้บ้างกอดตบชอบขนมการในเด็กกอดอัพเมียนเนี่ยดักตามยูโจกรรมที่สุดเลยเนี่ยโอเคร้อยเนี่ยบ้าใช่สกอร์ทานลอตตีมวยชอบพายก่อนกระทำกระตุบชอบได้หรือเต้เกมนี้ก็อาจจะอาตบจ้วก่อยึงกระบะได้บางไหลนี่บะแต่ซึ่งจะกดอาดัดเฮโร่เทงมวยบ้านไหลนี่คือดัดเต็มดอกแต่เมื่อกับโบอัลติเมทบอสตาเวียมโบชมวยนักตีก้อนหนึ่งเลงก้อนหนึ่งเลงดับไปตบล็อตตีมวยไปนี่แต่ชมวยทำบ้านชกใจอ่ะแต่นี่บัตรซึ่งจะกดปุ๊บจะน่าที่บ้านเนี่ยไปดัดมวยมันคือรอแต่ดอกเลยบะเนี่ยเป็นนักกีฬาแมนเนี่ยออสตราเลียบงกระดาษแต่อาจจะเป็นแต่สมัยวัยหน้าสมัยหน้าได้ชื่อสมัยดาวอ๋อเก๋ก็ประหยัดติดเกมได้แค่ก็มากัดมุดมาก็มาเก็บไฟแต่ละหลอดนี่มาสังเกตไฟไว้เลยก็โอเคบ่านี่อาจจะทีมไฟจังคราวหนึ่งน้องกามกดแคมเดียกาลาเซนจีโรบานมาเคลื่อนแพร่กราวมาแต่หลอดกุมติกเพลย์กันเลยชมวยนั่งเนียกรีกับมันนั้นต้องจัดให้แข็งตายบอลโจมาซีแคทไฟฟรีในกระดาษบอลชมวยหลอดนี่เจอการน้องกามทั้งหมดแค่ไฟปฏิเอทอมโยโฮเชียมกังกองออกแปลกระดาษกุมติกปฏิเอทอมโยว้าวเชียงไอ้การประกวดแคมเดียกาลาคือบาดเล็บฟันคลับเลเจนว้าวជាហ្គេមអឺលីរបស់ញូប្លាតអាកាដេមីប៉ុន្តែហ្វាន់ក្លាប់ដេចិនវាយបានតាំងពីអឺលីហ្គេមទៅតែម្ដងបាទអូពិតជារីរី